สวัสดีพี่น้องครับผม อันนี้ก้อยปลาดุกครับผม หรือลาบปลาดุก ลาบปลาดุก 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 ลาบแบบแห้งๆ ครับผม กับซุปบักขนุนครับผม ซุปบักมี่ อู้ย แนวมากครับผม มื้อนี้ดองอิหยังแม่ บักเขือคืน บักเขือคืนดองน้ำปลาครับผม แล้วก็ส้มผักครับผม พี่น้อง กินกับบักส้มม่อก็แซ่บครับผม บักลิ้นไม้ก็มีพุ้นนะ ผักแพวก็มีครับผม ซัดกับข้าวเหนียวเนาะ มากินข้าวเช้านำกันเด้อทุกคนครับ สวัสดีจ้า พี่น้องจ้า มากินข้าวนำเพชรจ้า เด้อเดียงนาง ตั้งเวที สวัสดีครับผม ตั้งเวทีง่าย ๆ ตีกัน ได้ยินเสียงงู มามามาพี่น้องจ้า ลาบปลาดุก เชิญก้อยก็ได้ มันแบบแห้งไหม แบบแห้งเป็นผงเลย มะเขือดองน้ำปลาไว้ กรอบๆ ซุปบักหนุน แล้วคือก็บักลิ้นไม้ กรอบครับ ต้มผักพี่น้อง ผู้ใดอยากได้ปลาโลดก็สั่งได้เด้อพี่น้อง ปลาโลดมีแต่ตัวงาม ๆ ปลาโลดต่างหาก บางกลางไม่เขาก็คุยซุปบะหมี่ แซ่บ ว่าข่อยกดกล้องบ่บุ เอาโทรศัพท์ข่อยถ่ายยามใดแฮ่งบ่กดกล้องเด้อเรา กด กดอยู่ กดอยู่ ใส่ที่กัน สวัสดีจ้า วันนี้เฮามีตำบักขนุนนะคะ มีมะเขือคืนดองค่ะ แล้วก็มีส้มผัก แล้วก็มีลาบปลาดุกค่ะ ผักมากมายเด้อค่ะ กินกับข้าวเหนียวเด้อค่ะ ถ่ายคลิปเดียว ถ่ายคลิปเดียว บ้านก่อน บ้านก่อน เรียกข่าวว่า ตายผู้หนึ่ง เป็นหยังอะ เป็นหยัง ถ่ายคลิปเดียวนี่ ว่ากัน ตายผู้หนึ่งนะพี่น้อง นั่งกินเหล้านำกันนี่แหละ ถ่ายคลิปเดียว นั่งกินเหล้ากับหมู่สองคน นี่ เมียหมู่ผันมาตาม ตามหมู่ฮะ ตามผัวมาตามหมู่ เอิ้นจั่งใด เมียหมู่มาตามผัวเขา อันเนี้ยเขาผิดกันเนาะ ผัวกับเมียบ่ผิดกัน เอาว่าเมียผิดกัน กูบอกกันมาหาแต่แดกเหล้า เวียกงานบ่เฮ็ด บักหมอนำ บักหมอกินบักเจ้าของอะ สิตายอะ เอ้ย เดี๋ยว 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 กูขอถ่ายคลิปเดียวเนี่ย สู ว่าซั่น สวัสดีครับ เพื่อนๆ ชาวเรียวทุกคน วันนี้เรามาดูผัวเมียผิดกันครับ ว่าซั่น เนี่ย เถียงกันอยู่นี่ครับ มาดูเร็วๆ นะครับ ว่าซั่น เป็นหยังกันตายบัดนี้ เป็นหยังอะ เมียหมู่นั่นแหล้ว สู เอามีดสับกลางหน้าผากเลย มีดอิโต้ที่สิพกมาฟันผัว ไปฟันเพื่อนผัวเลย บางครั้ง บางเรื่องก็บ่ต้องถ่ายก็ได้หรอก คลิปเดียว ข้อยเซาถ่ายแล้วเดี๋ยวนี้ ข้อยลบออกเบิดแล้ว ข้อยถ่ายอยู่ ข้อยปิดโหมดอันนั้นแล้ว บ่ได้เงินจักเทื่อเลย แล้วพอปิดโหมดนั้น หมู่เก่าๆ เริ่มเห็นหมู่เก่าๆ ตอนที่เฮ็ดคลิปเดียวน่ะ มีแต่คนใหม่ๆ ลางคนเนี่ย หมู่ในเฟซน่ะ ลางคนมื้อละ 10 คลิป มันเนี่ย ข้อยสังเกตเบิ่งว่าหมู่เก่าๆ ข้อยหายไปไส คือบ่เห็นเขาโพสต์เขาหยังนะ มื้อนี้บัดพอไปกดเบิ่งของเขา เออ เขาก็โพสต์อยู่เด้ แต่เฮาบ่เห็น บัดนี้บัดพอลบ ปิดโหมดอันอีหยังอันคลิปเดียวนั่นแหละ หมู่เก่าๆ ผัดเด้งขึ้นมาเบิดเลยเนี่ย หมู่เก่าๆ อันที่เคยเห็นโพสต์ บ่เคยเห็นโพสต์เขาก็เห็นเนี่ย เออว่ะ แต่กี้เปิดไปไสเห็นแต่คลิปเดียว แล้วก็มีแต่คนใหม่ๆ เข้ามา ก็เลยคิดว่า โอ๊ย ปิดซะดีกว่าติ เอาแต่หมู่เก่าๆ เอาแต่คนที่รู้จักก็พอแล้ว แล้วก็มีเพิ่นไปหลอกฝรั่งเพิ่นเต็มอยู่ นี่ แอดมาบ่พอเด้ เฮาบ่รับ โทรมาอีก เออ ใช่ มื้อหนึ่งข้อยขายไส้กรอกให้ แอดมา สวัสดีเพื่อนของฉัน ซั่น ตอนแรกฮัลโหลมาก่อน สวัสดีเพื่อนของฉัน จักหน่อยหนึ่งโทรมาให้หน่อย มื้อนี้ข้อยว่า แม่นหยังอ้าย อันพิมพ์เป็นภาษาอีสานนะ แม่นหยังอ้าย อันตอนนี้อันขายของอยู่จ้า อันตากไส้กรอก ตากเนื้อ ตากปลาอยู่จ้า เอาบ่จ้า บัดนี้เพิ่นแชทกลับขึ้นมา ถ้าเธอว่างจากธุรกิจของเธอ เธอกรุณาโทรกลับหาฉันเถอะ โอ้ย สนุก อยากได้ผัวฝรั่งนั่นนี่เด้อ บ่ไหว ก็เลยตัดปัญหา กลับมาใช้เฟซบุ๊กธรรมดาดีกว่า อยากได้ผู้บ่าวฝรั่งเด้อ คร้านเว้านำ บ่แม่นคร้านเว้านำ ผลอๆ เป็นมิจฉาชีพซ้ำ หลอกให้เฮาโอนเงินโอนหยัง เรื่องข่อยแล้ว แต่ก่อนโทรศัพท์มันบ่มีวิดีโอคอล มันบ่เห็นภาพเนาะ มันก็ใช้แต่อันนั้นธรรมดาบ่ล่ะ บ่เห็นภาพ คนใบ้โทรมาหาบัดนี้ จักสิเว้าจั่งใดแล้ว ตาหน่อยก็ได้ ห้องบ่ได้เห็นหน้า ถ้าวิดีโอคอลคนใบ้จั่งซี้มันก็เห็นหน้าบ่พี่น้อง อันนี้โทรศัพท์แต่สมัยแต่กี้เนาะ แต่สมัย 6-7 ปีคืนหลังพู้นน่ะแหม เอ้ย แม่นบ่วะ 6-7 ปีมีภาพอยู่ มีภาพอยู่บ่ 10 ปีคืนหลัง รุ่นกระดูกหมาพู้นน่ะ รุ่นโนเกียรุ่นนั่นนะ บ่ทันแพงหรอก โทรศัพท์ก็พวกจีนแดงพวกหยังหลายๆ นะ ฟังเพลงฟังหยังนะ แต่ว่าท่านพวกอันนี้ท่านเขาเนี่ย พวกข้อพวกหยัง พวกเห็นภาพพวกท่านเขาเนี่ย คนใบ้โทรมาหาข่อยเนาะ อี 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 มึงสิเอาหยังน้อวะ จักสิเว้าจั่งใดเนาะ จะว่าไง สิว่าจั่งใด มันจักมันเว้าหยัง อี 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 อยู่ อือ อี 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 อยู่ เพิ่นก็เว้าบ่ได้ เพิ่นก็อยากเว้า เพราะฉะนั้นแล้ว ก็จักสิ ก็ยังว่าคนใบ้โทรมาหา ว่าสิให้ข่อยเฮ็ดจั่งใดอะ บ่เห็นหน้าติ คันเห็นหน้ายังพอใช้ประจำเงิน วิดีโอคอลก็ยังสิว่าความต้องการของเพิ่นเป็นอีหยังอีหยังแม่นบ่ ของอีหยังนำหัว หรือวางสายไป อุ้ย แซ่บ อิ่ม เจ้าเคยซื้อลอตเตอรี่นำคนตาบอดบ่ ทั้งนั้น ไป ไปก่อน พี่น้อง ไปก่อนเด้อจ้าพี่น้องจ้า บ๊ายบาย สวัสดีจ้า สวัสดี